އާދެ، މީ އަޅުގަނޑު އަސްލު މީގަ ވިސްނާލަދޭން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހައިރާންވާ ކަމެއް. މިސާލަކަށް މި ދީނުގެ ބައެއް ކަންކަން އެބަހުރޭ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެކި އިލްމުވެރިން އެގޮތަށް ބުނާ ކަންތައްތައް އެއްނޫންތޯ. އެކަމު ނަމާދު މި ހުންނަނީ އެންމެނަށް ވެސް ގަބޫލު ކުރެވޭ ކުރަން ޖެހޭ އެއްޗެއް ކަމަށް. އެކަމަކު ވެސް މި ހުންނަނީ ނުކުރެވިގެން. ދެން މީގަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މީގަ ހައްލަކަށް ވާނީ އަސްލު މި މުޅި މުޖުތަމަޢު އެކީ އެކަށް މިއަށް ދޭންޖެހޭ ސަމާލުކަން އިތުރު ކުރުން. އިނގޭތޯ؟ މިސާލަކަށް އޮފީސްތަކުގަ މި ކަންކަން ރާވާއިރު ވެސް ނަމާދު ވަގުތަށް ސަމާލުކަން ދިނުން. ސްކޫލްތަކުގެ ޓައިމް ޓޭބަލްތައް އިންތިޒާމްވެގެން އަންނައިރު ވެސް އެ ނަމާދަށް އެކަންތައްތައް ދިނުން. ދެން ހަމަ އެއާ އެކު، ﷲ ގެ ރަޙްމަތުން، ﷲ ގެ ތައުފީޤާ އެކު ނަމާދަށް އެރޭ މީހުން އެބަޖެހޭ ހަމަ މީގަ ވަރަށް މުހިންމު ދައުރެއް އަދާ ކުރަން. އެމީހުން ހަމައެކަނި ނަމާދު ކޮށްލާ ނުފުއްދާލާ، އެމީހުން ވެސް އެބަޖެހޭ އެމީހުންގެ ރައްޓެހި ނުވަތަ އެމީހުންގެ އެ އަނބިދަރި ނަމާދު ނުކުރާ ކަމަށް ވާނަމަ، އެކަމަށް ވަރަށް ބޮޑަށް ބާރު އަޅާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ގެއެއްގަ ކުއްޖަކު މަސްތުވާތަކެތި ބުއީމަ އަޅުގަނޑުމެން ހަމަ މި އޭނަ ނަސޭހަތް ދީފަ، މި އެކަން ގަބޫލުކޮށްފިއްޔާ ބައެއް ފަހަރު ހަމަ އާއިލާ އޭނަ އެކަހެރި ކޮށްލާ. އެހެންނޫންތޯ؟ އެވާކީ އެއަށްވުރެން ބޮޑަށް އަޅުގަނޑު މި ނަމާދު ނުކުރާ ކަމަށް ވާނަމަ އެހެން ކިތަންމެ ޑީސެންޓުކޮށް ގަމީސް ލާ ބެގީކޮށް ޓައި އަޅާ ހުރި މީހަކަށް ވިޔަސް އެމީހާ ވެސް އެބަޖެހޭ އަޅުގަނޑުމެން ވާހަކައަކީ ހެޔޮ ނަސޭހަތެއް ދިނުމަށްފަހު އެކަން ނުކޮށްފި ކަމަށް ހަމަ ޑިސްޓެންސެއް ބަހައްޓަން އޭނަ ވިސްނޭތޯ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެންނަށް އޭތި ފެނިފަ ހުންނާނެ. ނަމާދު ނުކުރަންޏާ ކާކަށް ނުލިބޭނެ. އެހެންނޫންތޯ؟ ވާހަކަ އެއީ ވާހަކަ އޭރުގެ މުޅި މުޖުތަމަޢުގެ އެކަން އޮތް ގޮތް އެއީ. އިނގޭތޯ؟ މިހާރު ވެސް މި ބައެއް ރަށްރަށުގަ ހަމަ ހުކުރު ނުކުރަންޏާ ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ މީހުން ދެކޭނެ އެމީހާ މެދު. ހުކުރު އެޅުމަކީ، ނުވަތަ ހުކުރު ނުދާ މީހަކީ ހަމަ މުޖުތަމަޢުގަ އެ މީހާ ފާހަގަވާނެ، އެމީހާ ލޭބަލް ވެފަ އިންނާނެ. އެހެން ވީމަސް ބައެއް މީހުން އެބަދޭ މި ހުކުރަށް. އެހެންވީމަ، އެކެ ހުކުރަށް އަޅުގަނޑު މިދޭ ސަމާލުކަން އަނެއް ފަރުޟު ފަސް ނަމާދަށް ވެސް ހަމަ ދީފި ކަމަށް ވާނަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިކަންތައްތައް މިގޮތަށް ވާނެ. އިނގޭތޯ؟ ދެން މީގަ މިސާލަކަށް އަނބިމީހާ ނަމާދުކޮށް ފިރިމީހާ ބައެއް ފަހަރު ނަމާދު ނުކުރޭ. އެހެންވެއްޖެ އަނބިމީހާ އެބަޖެހޭ ކޮންމެ ގޮތެއް ހަދާފަ ވެސް ފިރިމީހާ ލައްވާ ނަމާދު ކުރުވަން.